ก็บบลูเบอร์รี่นำกันจ้า บลูเบอร์รี่เป็นราคาคักจ้ะพี่น้อง ได้ยินข่าวว่ามื้อแลงสิขึ้นราคาอีกพะนะ นั่งบ่ติดบ้านเลยจ้ะ ต้องออก ขอบคุณพี่น้องหลายๆ เด้อจ้ะ แล้วเป็นกำลังใจให้เนาะค่ะ เอาแต่หน้าเฮ็ดคลิปลง พี่น้องก็เข้ามาเบิ่งให้หน้าโลด สาวข้าวเดียวจ้ะพี่น้องมึงเนี่ย ถังหน้าอยู่ข้างล่างพุ้นนะจ้ะ มื้ออื่นหน้าว่าสิหยุดจ้ะพี่น้อง หมู่ชวนไปกินข้าวอยู่บ้านเพิ่นจ้ะ เลยสิหยุดให้เวลาอยู่กับเด็กน้อยนำเนาะจ้ะ อย่ามาเรื่อยๆ เด้อเจมเอ้ย ทางพี่หลายลูก ไล่ไปเรื่อยๆ นำตีนเขาเนี่ยนะ มื้อนี้เมื่อยแน่จ้ะพี่น้อง แล่นตั้งสามป่าจ้ะ นี่ป่าที่สามหน้าพ่อนี่ แล่นหาป่าบลูเบอร์รี่ พ พ้อเห็ดข้างทางก็เก็บจ้ะพี่น้อง เดี๋ยวเฮาย้ายหม่องกันจ้ะ เข้าป่าสายจ้ะพี่น้อง เข้าเกือบ 5 โมงเช้าแม่จ้ะ สั่วเดียวจ้ะ ขึ้นมานี่ พอได้เก็บอยู่จ้า ป่านี่ก็ได้ เก็บง่ายนำ เพราะว่าบ่ทันได้มีผู้ใดมาเก็บนะจ้ะพี่น้อง มันเลยบ่เป็นกระป๊อกกระแป๊กจ้ะ เก็บง่าย นี่เลยเนี่ย ฮะ นี่เลย นี่นี่นี่ ย่างลงไปหั้นเลยลูก เห็นไหม ย่างไปหม่องตีนเขานี่ไหม มึงในแม่เนี่ย เวลาแม่สี่มือไหมลูก แม่ใกล้สิได้เต็มถังเลยเด้เนี่ย เก็บข้าวเดียว ก็เหงื่อแตกอยู่ละว่า ฮ้อนอยู่ ดีใจก็แม่ ดีใจก็แม่ เออ ดีใจก็แม่ล่ะ แม่ก็ดีใจก็เจมส์คือกัน ฮะ เอา ภาษาว่าดีใจซื่อๆ ก็สิมาแชร์เงินกัน ก็แฮงไผแฮงมันล่ะเนาะ ขยันหลายก็ได้เงินหลาย ขี้คร้านก็บ่ได้เงินล่ะลูก เจมส์ก็ต้องแอคทีฟจ้ะ เก็บมาได้หลายๆ จ้ะ อยากได้หลายอะ ยืนยากเนาะ มันสั้นเนาะลูกเนาะ มันสั้น เก็บไปในไข่ตีนเขานี่ต้องยืนมันๆ มันเมือน เก็บหม่องนั้นแล้วๆ ก็ขึ้นมาหาแม่เด้อ ายคักจ้ะพี่น้อง ตรงนี้มันขึ้นตามอันนี้ ใกล้สิเต็มถังที่สองแล้วจ้ะพี่น้อง เต็มแล้ว โอ้ กลับขึ้นมาอีก เต็มแล้ว เดี๋ยวพักเบรกกินข้าวก่อนจ้ะพี่น้อง เต็มแล้วค่ะ ผู้ละสองถังแล้วจ้ะพี่น้อง ฮะ แม่หิวข้าว เอ้า แม่ก็หิวข้าวตัวลูก หลายคักหลายแน่จ้ะพี่น้อง หน่อยยามย่างจ้ะแม่ อยากให้มีคนถ่ายวิดีโอให้เด้เนาะ อยากให้เห็นหมากไหมจ้ะ นี่ นี่ไหมจ้ะพี่น้อง ลูกชายว่าเอาอีกสองถังก็เมือแม่พะนะ ได้สามลัง กับอีกสองถังจ้ะพี่น้อง ขอบคุณหลายๆ เด้อจ้ะพี่น้อง เจอกันคลิปต่อไป สวัสดีจ้า